ตยาชุมะปัญญาอัธุจายะเมอฉิ่งဖြစ်ပါတယ်ตยาชุมะปัญญาอัธุเจมะปิหุมีมาตยาอิมูลบายရှင်ဖြစ်တော်မူသည့်မြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးအားနမောတတ္တမဟာမနာမဘုရားရှိခိုးဖြင့် ရှိခိုးပူဇော်ကြောကြပါကုန်စုနမောတတ္တဘဂဝါတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတောနမောတတ္တဘဂဝါတောအရဟတော ธัมมาทังพุทธัสสะนะโมตัตตะภะคะวะโตอะระหะโตตัมมาทังพุทธัสสะตะวิโรโตอิขันธังอาวะ ယုံနန္ဒဘာဂောယုံနန္ဒဘာဂောမြတ်စွာဘုရားအားလူရန်ပါဤရှင်ဘုရားတပိယောတို့သည်မိုင်မဲတွေကတိအလျောက်ယရဏသုံးပါးနှင့်တကွာ မိဘဆရာပုဂ္ဂိုလ်သူမြတ်တို့အားကံတော်ပါတို့တွင်ကဘာပါဖြင့်ယေမမိခဲ့သည်ရှိသောထိုအပြစ်တို့မှပြောပါစေခြင်းအကျိုးငါ ดาวบาวงชะกระโดบาอิศีเบยาโกซอนะเอ็งซอนะเอ็งซอนะจองซอนะจองซอนะธรรมายงซอนะธรรมายงซอนะยวาซอนะ မျိုးဆောင်နဲ့သာသနာတော်ဆောင်နဲ့ကဘာဆောင်နဲ့များနဲ့တကွာရှိရှိတမ်းများတတဝဝတမ်းများတို့သည်အတ္တသဆုံးဘိမတိယံမခဇံမာ ชันทาจะบาสิชันทาจะบาสิเสสิบวะเสสิบวะยะคุบวะยะคุบวะปิวปิวตะเมยะปิวตะเมยะตรีรอโตอิตรีรอโตอิทานะทีละสาโตทานะทีละสาโตกุโตโตติกุโตโตติ อโลชิยะโตมะโพนิพพังโกยาจินยองจินอจุงมาญาจินยองจินอจุงมาเลญญันสวาเจสุปิวาสิตะติปิวาสิตะติงาติโมชะติยามี อเฉยไวตาลุรติงาติโมชะติยามิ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 
Adho Vado Viveya Kama Dhana Me Bande Dita Nandara Udda Dukhado Mosana Daya Bande Shimyadu Vaya Niyamagam Kriyadu A Tandara Kudha Dukhado Tandara Hoseyema Mosana Daya Tumyavaya Jijiya Junga Jamathana Manyambhuva Nivan Yaujyao Akausam Chita Kamathandiyaku Dita Karunata Vidana Dhamuvagumiya Dhadu, Dhadu, Dhadu. Deya Shumma Vamya Atujaya Mabshibare Deya Atujame Bhogumya Ha Mimiru Asenbhi Me Iriya Bhokta Khugu Yuiche Bhima Thayma Temelewe Thayloga Le Temelewe Thayma Basitdo Thayloga Le Thayma Thaygo Ne Thayma Asenbhi Me Soya Lewe Thaygo Ne Le Deya Malu Ya Vare Adha Jiye Yare Bhokta Myane Jamma Ye Jiao เอียร์เรื่องการดีบีโร่แต่ยาอัตุดูเรื่องโยกีบุกุกาเลเวเอียร์เรื่องการดีบีโร่เลเลียงเย็นเนเลเดียอัตุลุยาวาเลดีกากาโร่วิปัตนาเอลุลุบเชฟุยิจิมาเลเอ้ยอันนี้เราเดียอัตุจาริโยกีมีอาหา กูไปรู้อริยาบุญเนี่ยเสียมดีมาเลยที่เดชชาชาอยู่อย่างว่าเลยที่เดมเลกุยไทยไม่โยกีไทยเนี่ยโยกีก็รู้เดมเลกุยไทยนาก็รู้นะแต่ยาไทยเนี่ยคำว่าจ้าจ้าไทยเนี่ยไม่พบยาแล้วมาอีกคำเนี่ยพบกูมีอาจารย์รู้เดมเลกุยไทยบอกทำไมเป็นสุริเดชโอ้ปุ่งมากันเลย ที่ไทยเนี่ยอริยาบุคคลเด็ดเดี่ยวชาชาลิยินเสียงไทยมาที่ข้าศึกเนี่ยกิสากาเลเวตชัวข้าอีกูแต่ยาไทยมาเด่นสวยสง่ามีมันลงเนี่ยบ่มากันเลยแต่ไม่ตรงจะเอาไทยอะไรข้าลูลูสันยิ่งทำเสียตัวเลยแล้วกูเลเว เดี๋ยวเลยก็บอกเดี๋ยวไปบ้านลาวาลีกูเดี๋ยวเลยก็บอกเดี๋ยวไปบ้านลาวาลีกูเนี่ยไปลาวาลีเถอะแล้วมาเจอคุณที่ที่เจ้ามาที่เจ้ามาหรอเจ้ามาจีบเอาบุกูว่าแล้วนับถ้าบีโร่เดี๋ยวเลยก็บอกเดี๋ยวบีโร่ท่านลูกเสียมาบีบุสอย่างเลยเว้กูดูบ่เบบะดูบ่เบบะลาวาเดี๋ยวไปดูบุญยาวะลาวาลีเดี๋ยวบีโร่ไม่รู้กันเลยไม่รู้ยาวะเลย ที่กากาโรวิปัตนาเราสวดละเสียลูกเพื่อเชื่อบาร์เลยเสียลูกเชื่อดาวเชื่อพยาเย่บาบิลูไทยนาลีโยนียาลาเนลูมีเย่สะอาทุกข์กาซาฮาไทยเจนอิริยาบุเนสะบิโรเดียมามาปูเซนดีเร่ไทยเนอิริยาบุเดมัตตาลาวิเฮสุเย่ เลี้ยงมามาไม่ได้เยี่ยมมามาแล้วตัวเย็นเลยเป็นมามาถ้ากูไม่ได้ตัวนี้
ဒီထိုင်တဲ့ဣရိယာပုဒ်မှာလည်းအချိုးမကြဘူးဆိုရင်တမာရီမတီးဘူးစိတ်မငြိမ်ဘူးဆိုတော့သူဒီခန္ဓာကြီးကိုကြည့်နေရတာနဲ့ပြင်နေရတာနဲ့ခဏလေးနဲ့ထိုင်ခဏလေးနဲ့ညောင်းကြိုက်ခဲအကျော်တွေတင်းလို့ကျင်းလို့ထုံလို့အောင့်လို့ဒါလိုတွေဖြစ်မှာဆိုလို့တမာရီမတက်ခင်မှာဒါတွေဖြစ်နေစိတ်က ဘလို့မှစိတ်မငြိမ်နိုင်တော့စိတ်မငြိမ်ရင်ယုတ်မငြိမ်ဘူးယုတ်မငြိမ်ရင်ယုတ်တဲ့ခန္ဓာကပြနေတဲ့အနေစာဒုက္ခအနတ္တလို့ခေါ်တဲ့လက္ခဏာရင်သုံးမှာဒါမှမဟုတ်ရင်ဖြစ်ပျက်ကိုမမြင်နိုင်ပါတဲ့ယောဂီဒီလိုပဲအထုတ်တယ်ဆိုတာစိတ်အလုပ်ရား စေလိုဖြစ်တဲ့အတွက်ကြောင့်ဘုလိုယောဂီကစိတ်ကလေးကိုလျှော့ချမြလုံးလေးမိတ်ပါးစပ်ကလေးပိတ်တရားကိုတခါမှမထုတ်ဘူးသေးတဲ့ယောဂီအာထုံနေကြဖြစ်တော်လဲစိတ်မငြိမ်တဲ့ယောဂီကအာနာပါနလို့ခေါ်ရတဲ့ထွက်လေဝင်လေလေးကိုသူတော်ကောင်းတွေသိပေးပါ အဲ့ဒီအာယုန်တွေများနေကြတာဒါကြောင့်အဲ့ဒီအာယုန်တွေများနေတော့စိတ်တွေပါဘုရားကောင်းနေဒီအာယုန်နောက်လိုက်နေရတော့ငြိမ်ငြိမ်ကိုနေလို့မရဘူးအဲ့ဒါဘာဖြစ်လို့လဲလို့မေးတဲ့ခါကျတော့ဒီဝိပဿနာအလုပ်မလုပ်ထားတော့တရားအာမထုတ်တဲ့ပုဂ္ဂိုလ်တွေများသွားပြီးစိတ်မငြိမ်ပါတဲ့ရောက်ရက်ခတ်နေတာ အလိုရင်ကောင်းမလဲဘာဆိုင်ကောင်းမလဲငြင်းငြင်းဒီလို့ကိုမရအောင်အလိုပဲရဲ့အိမ်နဲ့နေပါဆိုရင်ခြေတော့ကမငြင်းရင်ဘူးသွားနေကြဆိုတော့ပါဇက်လဲအငြင်းမနေလက်လဲအငြင်းမနေမျက်လုံးလဲအငြင်းမနေဟောဝုဒုဇင်ကဝုဒုဇင်ကအငြင်းမနေဘူးမငြင်းအငြင်းမနေတော့ရောင်ရောင်ရဲတင့်တယ်မှုမရှိပေါ့ဗျာတရားအမထုတ်တာအဲ့တိုင်းပဲဗျ အဲဒါကြောင့်တရားလိုအထုတ်နေကြတဲ့ယောဂီပုဂ္ဂိုလ်ကကုသိုလ်ကလေးတွေကိုညီနဲ့အလုပ်ဟာဒီတမာတိအလုပ်ငန်းပဲတဲ့တရားအလုပ်အထုတ်တဲ့လုပ်ငန်းပါပဲဒါကြောင့်ကိုယ်နဲ့ခေါင်းနဲ့ကိုယ်သက်ရှူတာလေးတွေကိုသူတော်ကောင်းတွေသိအောင်ကြိုးစားပါတဲ့လေးလေးတွေရှူတိုင်းရှူတိုင်းလေးလေးတွေစိုက်ထုတ်တိုင်းစိုက်ထုတ်တိုင်းသူတော်ကောင်းတွေသိပေးပါ စာလုခာစာတော့အသားမကြဘူးရစာအထုခာစာဆိုတော့ယောဂီကအဲ့ဒီဝင်လေထွက်တယ်ဒီပုံမှာရောက်တဲ့ချက်မရောက်တဲ့ချက်ရောက်တာလည်းရှိမယ်မရောက်တာလည်းရှိမယ်မှတ်လို့ရတာလည်းရှိမယ်မှတ်လို့မရတာလည်းရှိမယ်စိတ်မပြတ်နဲ့အထုခာစာယောဂီတွေမပြောနဲ့အထုနေကြဖြစ်တဲ့ယောဂီတောင်မှထိုင်လိုက်တာနဲ့တမာတိတီးပြီးတော့စိတ်ငြိမ်တာမှမဟုတ်ဘဲနဲ့ ဒါကြောင့်တရားလိုအထုတ်နေကြတဲ့ယောဂီပုဂ္ဂိုလ်ကကိုယ့်ရဲ့စိတ်ကလေးကိုတပြစ်ထားတာများတော့တရားမထုတ်တဲ့အချိန်စိတ်ကပြစ်ထားတော့လောဘအလိုဒေါသအလိုမောအလိုလိုက်ပြီးတော့ဒီစိတ်ဘယ်ကြီးမှာတော့စိတ်ဆိုတာတကုံကုတ်ကားကလေးလိုပဲအလံတိုင်ကလေးလိုပဲကြာ အလန္တန်လေးကလေတိုက်တော့လွဲ့အလန္တန်လေးလွဲ့နေတာလေကြောင့်လွဲ့နာပုထုဇဉ်ရဲ့စိတ်တွေမငြိမ်တာအဲ့ဒီအာယုန်ကိလေသာတွေကြောင့်မငြိမ်တာအာယုန်တွေနောက်စိတ်ကလိုက်တာဟုတ်ရအခုတော့တရားဓမ္မအထုတ်နေကြတဲ့ယောဂီပုဂ္ဂိုလ်တွေကဘာလို့နေပါသလဲလို့မေးရင်အဲ့ဒီမငြိမ်တဲ့စိတ်ကလေးတွေကို
ยิ่งบุญยันตัวอาณาบ้านาลูกก็ยาเรทวลีวันลีลีกุมันนีราทวลีวันลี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 ชูรันชูรันที่เศรษฐุนันเศรษฐุนันที่ที่ที่ทำให้ร่างกายเด็กอาดามายลีชูรามิวมาพิเศษเนี่ยลูกยูรามิวมาพิเศษเนี่ยตัวดูชูนีราตัวดูชายนีราลีเด็กอดีลีกะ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 ก
ไอ้ตัวนี้ก็ไม่ใช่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 ตัวนี้ก็ไม่
ကိလေသာဆိုတာအလုဒ်ပြကိလေသာဆိုတာအလုဒ်အပူဒ်အလောင်းဒ်ပါအဲကြောင့်ခရီးတို့ကျွတ်တို့ဒီတရားတွေအမထုတ်တဲ့သူတွေဟာ စိတ်နောက်လိုက်နေကြရတာစိတ်ရလို့သူတော်ကောင်းတွေလိုက်နေကြရတာအဲ့ဒီကိလေသာအလိုတွေလိုက်နေကြလို့လူတွေစိတ်ဆင်းရဲနေကြရတာစိတ်ညစ်နေကြရတာစိတ်ရှုပ်နေကြရတာအဲ့ဒါဘာကြောင့်လဲသူပြတဲ့အခါမှာအခုလိုကိုယ်စိတ်ကလေးကိုတရားဓမ္မနဲ့ငြိမ်အောင်မလုပ်ထားတော့ ကိလေသာကိလေသာခိုင်းတဲ့ညအကုန်လှုပ်နေတာကိလေသာတွေကအဲ့ဒီစိတ်ထဲမှာရှိနေတာဘာဖြစ်လို့ရှိနေပါသလဲလို့မေးရင်တရားနဲ့မနေတဲ့စိတ်ဟာကိလေသာနောက်ကိုလိုက်တယ်ကိလေသာဆိုတာအငြိမ့်ငြိမ့်လေးလို့မရဘူးတချို့တရားသာထားနေတာစိတ်တွေဟိုရောက်ဒီရောက်တောင်းရောက်မြောက်ရောက်ပေါ့ဗျာတချို့ကိုယ်အိမ်ထဲမှာသာနေတာစိတ်တွေဟိုရောက်ဒီရောက်ခရောက်ခရက်ဖြစ်နေတာ စိတ်မငြိမ်ဘူးကနာမငြိမ်ဘူးပေါ့ဗျာကိုယ်လည်းသွားခြင်းကိုယ်လည်းလာခြင်းဟိုကလည်းစားခြင်းဒါလည်းစားခြင်းဟိုကလည်းကြည့်ခြင်းဒါလည်းကြည့်ခြင်းပေါ့ဗျာကိလေသာဆိုတာအငြိမ်တက်မဟုတ်ဘူးအလုဒ်တက်တတိပညာဝိပဿနာလုပ်ငန်းတွေကဒါလည်းအငြိမ်တက်ပါတဲ့ကိုယ်စိတ်ကလေးငြိမ်ဘူးဆိုရင်တတိရှိမှငြိမ်ပါ ဝရိယစိုက်မှာငြိမ်မှာတမာတိဒီမှငြိမ်မှပညာနဲ့စင်ကျင်းဒီမှငြိမ်တာဗျာဘဝဆက်ဆက်တန္တရာအဆက်ဆက်မှာဒီတရားတွေအမထုတ်ခဲ့တော့ဖြစ်လျာဘဝတိုင်းဘဝတိုင်းမှာစိတ်အလိုကိုလိုက်ခဲ့လို့အာဟုသောကိလေသာတရားတွေလွန်ကျူးခဲ့တဲ့အတွက်ကြောင့်မလို့ဘဝတန္တရာကြီးထဲမှာခန္ဓာဒုက္ခတွေနဲ့တွေ့ကြုံနေရတာပါတဲ့ခင်ဗျားတို့ကျွတ်တို့ဒီဝိပဿနာအလုပ်ကိုမလုပ်တော့စိတ်ကကောင်းတဲ့ဘက
ยุคกะลีเย็นๆนี่รู้ไม่อยากว่าเนี่ยนี่รู้ไม่เอาแต่ยุคกะลีก็มาเมื่อท่าได้คลีๆนี่ถ้าได้กูสอไล่ด่าเหมี่ยวดองชูเนี่ยรู้อยู่เลยรู้สิดีว่าสอกะซาเปียวบ้าจินเนี่ยสิก็หญ้านี่ล่ะอูยะ แต่ชั่วคลีนี่จะเลยยินได้ด่าโซบาลุดองมันเนี่ยเปียวอ่ะล่ะตรุตันตะมาอัญญ์แต่คลีนี่สิหนีโลบาแต่ชั่วเงราจีด่าเนี่ยไม่ใช่อู้ยะ
สิ่งนี้เนี่ยปู่ก็ยิ้มกูมันนี่นะยิ้มเยลี่กูนี่รู้ไม่ยากละยิ้มเยลี่นี่รู้ไม่ยากเลยด้วยจำว่าเราสิ่งตัวเราคนนี้เสียสิ่งขันธ์เนี่ยยุติแล้วก็ไล่เนี่ยละเป็นมาไล่ได้เป็นมาหน้าบุญยากูสิ่งกูพิจารณาสิ่งกู กูเสกุลลดอะไรกูเสกุลเบียดอะไรเรื่องมันที่เสกอะไรอายุนี่ผมมาไปเจ็ดสามนี่ละชัวร์ยุ่งไม่ใส่กูเสกุลแต่ยันทำมาจูซามพ่อแม่อาตุนี่เรื่องยกีบอกว่ากูเดี๋ยวเสกลีกูแต่ที่เบียดยันเนี่ยนี่เรื่องขาดใจหรอกโอ้ดูนี่ยันเนี่ยดูนี่เหรอดูดีร้ายเนี่ย ขนาดมาบ่นนี่เดี๋ยวยาเดี๋ยววันนี้วันนั้นวันนั้นทวดีดีทวดได้ทวดได้วันไหนวันไหนทวดได้ทวดได้ลีลีลีชูได้ชูได้ลีลีลีใช้ทุกได้ใช้ทุกได้ที่นี่ก็ร้ายแต่ว่าอัดทุกได้บ่กูแต่ที่นี่นี่เลยโยกีบ่กูว่ากูสิไปยาวนี่เดี๋ยวเลยบาปเชนี่เดี๋ยวเลยกงดีเลยแต่ชูสุดกูสิบาปเชนมากกูมาดิวเบ็ดดีมาโร ลีสูดาเล่มาดิวลีเลใช้เจ้าดาเล่มาดิโรบาอะไรอย่างนี้ดีวิบัติน่ะอันลูกที่อามาทูเดบุกุเนี่ยอาทูเดบุกุบากว่าเดเล่ลูกมีอายุมียาดานเนี่ยสิงยาดานเนี่ยอายุเนราสิงเนราเอ็ดอะไรกว่าลาบยา ชูสุเย่เนี่ยแต่ตาจีนี่ละสิ่งก็ไม่เหี้ยวอย่างสิ่งไม่เหี้ยวเนี่ยตัวกิเลสสิ่งขันธ์เดียร์ไหลลงเลยละรู้มาเจ้าบ้ามารู้มาเจ้ากูได้ยินเนี่ยกูรู้มาเจ้ารู้เจ้าวิ่งหัวรู้สิ่งก็เลยที่รู้สิ่งก็เลยหัวรู้ว่าเบียดเนี่ยหัวรู้ท้อตาท้อแหล่ที่รู้ท้อตาท้อแหล่เนี่ย ที่ขันเจียนขันโลเจียนนั่นเลยเจียนทั้งหมดเบาเชนดีดูดันดามชิบุยะแล้วอย่างพวกเราเดี๋ยวอัดทุเรศละทั้งหมดมาโกติวอัดทุมากุยเสียมาหาแล้วยังบ่ยาวตัวมาที่ขันเดน่าโกติขันในนั้นเลยคนโลในนั้นเลยส่วนโลในนั้นเลยเอราสิเดอาบาบีเราเห็นเจลาลาทั้งหมดเราปีลาลาทั้งหมดเราจีลาลาทั้งหมดว่าวูแล้วขันเลยได้สิกะ เดี๋ยวเราเนี่ยโยกีพวกกูเอ้ยพวกเย่ตัวบ้าขนาดพิเศษนี่เด็กคนที่กูอยากด้วยสิ่งนี้ยี่อ๋อมาลุเนี่ยเลยวันนี้ทวดเลยมันนี่นะชีสโรจีนยังกันเลี้ยงอะไรต้องสะทุสาเลยโยกีรู้ยังสิ่งนี้เด็กคนบาลุเนี่ยมาเลยลูกเป็นตัดที่จูเนี่ยชีกันน้องสิ่งยี่อ๋อเป็นลูกมาวันนี้ทวดเลยมา เวลีทวดดอกเย็นยาเสียนทวดลีมาดอกเย็นยาเสียนบรมะโยนามเย็นโยนามเย็นดอกเป็นเวลาโยกีตัดดีท่าโยกีอะแต่ยาอัดทวดเด็กปกุเรียกูสิจังกูตีอ่อนลูกดาบะ กูกันนะพี่เสรีวันที่เอาเราได้เด็กผู้รู้สิ่งเหล่านี้กูมีเด็กลิ้นเจ็บลูกบ้านยานาโร่กูก็สิ้นเจนท่าลาลาสิ่งที่พี่ได้ลูกมาจาระ
มันจีนั่นนะแต่ดูแต่ดามาพี่ตอบพี่เดชเส้นเจียนไรด่าเส้นเจียนไรดอกูดูดูเบี้ยวตัวอะไรเนี่ยสวยมันน่ารอดนะแต่ยาตะเกียอัฐุอะไรอัฐุนี่เลยบอกว่าแต่ยาอัฐุตะเกียกูที่ดีมีลูกกูเสกเลยพับเส้นนี่ตะเลยกูเสกเลยเบี้ยวนี่ตะเลยไทยนี่ร้านเนี่ยเสกอันเดียวทวันนี้ร้านละ ถ้ามาเมื่อไรไปอายุเป็นอายุมาอยู่ในร้านเลยหรือยังไงก็ถ้าเราต้องดีจะดีสิเลยตัวดีท่าเปล่าจะดีพี่จะดูบ้ามากกว่าดีละดีบุก็ช่วยดูท้ายนาท้ายนี่เราดูดีกว่านี้รู้ไหมภาษาเรียนเลยจะดีลดเลยเราเฮียแต่ดีไม่ใช่เลยยกให้พวกเขาว่าตัวเราเนี่ยก็ต้องทำมาบาลีเช่นเดียวกันเลยบาลีปอนเดียวกันเลยหรือไม่ดีหรอกว่าไอ้พวกคนนั้นเขาบอกเนี่ยกูได้ชูระดอกไม่ดีกูเสียไม่เงี้ยหรอกเสียไม่เงี้ยยกไม่เงี้ยกูเวลาที่เราทำมาเนี่ยมันไม
ဒီကနေ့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 
เอระติระเอระติระนิระติระวนะถั่วเตลุปะสักกะสัวมาแลบ่ฮู้โพลันติไลไลเนี่ยมาแลบ่ฮู้ติเปนี่ถ้าซอยมะญีเนี่ยใส่เลยได้ชื่อนี่นี่ปะตุอายุมาวนิถั่วเลยอายุนี้มาเป็นสาย เวลีทวลีอายุลีบ่มาโยคีอ่ะไส้ตาได้ด้วยจอมโหลไอ้ยอกีอ่ะสึกกะลีนี่ก็ตะบะตะจาต้องอายุนี่อะยังโนอ่ะขณะๆถั่วนี่เลยสึกกะลีอะกูเราเวลีทวลีที่หูต้องนาทีญาลีบ่มาอายุลีบ่มาไส้นี่ได้ด้วยจอมโหลสึกก็อตันจาได้แหละอตันจาได้ไปอายุไม่อยู่หรอกว่าตะเกอั้ถุลายติเลยนะฮะ ตะเกลุไล่ติเด้ดิวิปัตตนาอลุษโซล่ะโจษาเยโจษาตะลุติไนบาอีเด้ดิโลกะหลุไดไม่ลุไนหูหลุไดดิเตียะลุไม่ลุไนบาหูเด้อะจังไม่ลุไนเนะดูลุไนเนะดูเนบาอีเนเด้ด้วยจังกูเลยสิทธิ์ชั้นตาเด้ดูก็เลยเนบาเลยสิทธิ์ซินเย้ดูก็โลกะมาเมียล่ะเด้ เดี๋ยวอาบัติเด็ดดูว่าเด็กเก๋กูผิดเช่นนั้นเอาดีกูสิ่งที่ผิดเช่นนั้นเอาดีกูยกก็ไล่ก็นอกโซ่เนาะกูผิดเช่นนั้นมาผิดเนาะบางทีกูลองดีจ้าละกูผิดเช่นนั้นมาผิดเช่นนั้นผิดนี่จ้าละโดยเสียเสียนี่จ้าละเอออะไรโลกะเย่ธรรมะมาปาเป็นเนี่ยโลกะกูผิดตั้งเนี่ยขามาดิลูกให้เจ้ามาไปด้วยมาไปเด็กเก๋กูธรรมะดีสิลูกสิ่งนี้เนี่ยปุ๊กกูอ่ะบาสุ่มเพียสุ่ม ตะเกกูตมาธิရှိလို့စိတ်ငြိမ်တဲ့ပုဂ္ဂိုလ်ဟာဘာဆုံးဖြတ်ဆုံးဖြတ်စီဝါရေးမှာလဲဆုံးဖြတ်ချက်ချလူမှုရေးမှာလဲဆုံးဖြတ်ချက်ချအလုပ်ထဲမှာလဲဆုံးဖြတ်ချက်ချမှန်ကန်နေဗျာသူမှာတမာတိရှိတာဘူးဗျသူမှာတတိရှိတာကိုသူမှာဝရိယရေးတတိရေးတမာတိရေးရှိနေတဲ့အတွက်ကြောင့်သူဆုံးဖြတ်ချက်ဒီမှန်ကန်တာတကယ်တမာတိမရှိတဲ့ပုဂ္ဂိုလ်ဆုံးဖြတ်ချက်ချကြည့်ပါလား เพ่มามาเลยเปียกะยอกเกยะเนี่ยจี้กะดิกูสึกกะเตียนเนี่ยมณีတော့อายุนอกชอกไล่จี้တော့ทีวีจี้อีเวนต์တော့เลยจี้ฮะตะลีพงจี้จี้ซะญะลุงตากั้นตัวเมญะลุงกิเลสตาก็ค้านมาเปียเปียรู้จี้ญะลุงกั้นอ๋อค้านมาจี้ซั้นตะรอบตอมมาจี้จี้จี้สุดีอายุพอมาใส่นี่ตะนาอีแล้วขณะนี้เวณนาอีแล้วขณะนี้เว
กูใส่กูมีอารมณ์เนี่ยยี่ปุ่นจ้าราดาวมาจีราไม่ใช่ผู้ใหญ่เด็กขันจีราอาการขันไม่จีรากิริตาใครจะเนี่ยกูหลงตาแต่ยามเนี่ยเราอย่างนั้นไม่ได้เสียมีเนี่ยกูไม่ได้อาชูเนี่ยละกิริตาเย่สวยสาวมูเนี่ยแต่ยามทำไมสวยสาวมูสุดละเอ้ยอะไรปะปะดามีระมัดดีมันเนาะปะปะดามีมะกอนเนี่ยใช่ไหม ปะปะทำไมมะกอนเนี่ยนายใส่ดันใส่ดีระมัดดีมวยเลยมะกอนน่าจะรอสิกะจี้ยังไม่สวยไงกูมันไงกูซ่าไม่สวยนี่ต้องมันอยู่เดี๋ยวอาทัวมาล่าสุดไปเลยกูอย่างกูเดี๋ยวอาทัวได้จี้ที่สิ่งเหล่านี้มันยังไงกันจ้ะเดี๋ยวพี่ชอบอย่างกูอาทัวรู้ไหมอย่างตัวจะไงตัวอะไรตัวจะดุยล้านเลยตัวจะหูยาลูกกูเลย เปียงไล่ช่วยไล่เนี่ยเวเดียดอมาอีอีซีซีอีอีลูลูอามาทุลูมาอย่างหูพระเจ้ามาเลลูไม่เห็นตามารีเนี่ยนี่รู้ว่าตามารีเรียเจนี่รู้ว่าตามารีเรียมาชีรู้ว่ายี่จีเดียวกันยังรู้สิ่งนี้มันยังไงกูขนาดนี้ไทยน่าดอมาสิ่งก็เบียร์ขนาดนี้ถอดเลยละ ตัวจะไงตัวอะไรตัวจะด้วยนี่แหละถ้าไม่ลาเนี่ยตัวจะหัวยาวยาวเลยหูตานี่ยาวเลยดีตาอายุนี่ว่ายาวเลยเนี่ยตัวจะนี่หูดูอาเจ้านี่ว่ายาวตัวเลยตัวจะนี่ที่รู้อาเจ้านี่ว่ายาวตัวเลยสูสีกูยังสิ่งลีกาวิปัตนาอายุเนี่ยวิปัตนาอายุเนี่ยมามาเบียวไปบ้า ดูเรียดเดียลูกอาทุโรเป็นมันเดียลูกเทน่าเบียกว่ากูลุลุลเลนนี่ไล่ตัดตาเดียลูกเทนีราอามากิลิดาจะเอาเชนีรากิลิดาเดียดูดูเราเนี่ยเทนีนั่นเสรีนายมากิลิดาสวยสาวยานเอาดูตัดดาวารีไล่ดีใจยาราตัดดาวารีเสียงมันยิ่งโน่เดียไทยน่าดอมาตีสานเนี่ยดูตัวลู ต้องเลยคุยเข้าเนี่ยนะนี่เนี่ยจะอะไรไปไหนเดี๋ยวดูด่าเดี๋ยวด่าเนี่ยไปคุยยาวที่ยาวเนี่ยไปถือว่าเป็นลูกจ้าลาเมียเปล่าซึ่งไม่เปลี่ยนเลยถือว่าเป็นลูกเดียบมาเลยลูกเชนเนี่ยเสียชีวะอาทุเชนเนี่ยเสียชีวะอาทุไปสุดแต่ลูกอาทุว่ามันโหผู้แล้วที่ลูกเลยลูกไปเขาเลยจะดูว่าเชยบี นี่บ้านเราโก้เดียดมาอายุเร็วจ้าเดชะคันนี้เนี่ยโอกาสสุราดอมาย่าลูดาปะสักกะสูนี่อะไรสิกะยอดเดชะไม่ยอดเดชะเปียสารีโยนี่อะไรบัดนี้โยนี่อะไรสิ่งที่ก็ไม่ยอดเดียวเดชะไม่ยอดเดชะบ้าตัวรุ่นเนี่ยสิ่งที่ตัวรุ่นเปลี่ยนเลยเนี่ยสิ่งถ้าดังเดียอัตุลุเนี่ยเนี่ยยี่นี่ละ แต่ยังอัตโนมัติลูกกูดีนี่ละสิกะกูดูแต่ละลาดาฮะแต่ยังชิมาลินน่ะลาดากูสิกะแต่ยังชิมาลินน่ะลาดาลินน่ะลามาส่งเจ้าเจ้ามังกรลาดาแต่ยังไม่ใช่สวยสวามันดีไม่จ้าไม่ใช่ไม่ยานเนี่ยโอ้แต่ยังไม่ใช่ลูกส่งเจ้าเจ้าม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 าตัววิลา งานลูกเลยดำมาตัววิลาลูกน้องดำดำฟังผู้บรรยายเรื่องโสดาตัดดีไม่ชิลูบ้าตมารีไม่ชิลูบ้าเสียไม่ยิ่งลูบ้าเดี๋ยวนี้บอกว่าพิเศษนี่เนี่ยถ้าอยากจะสั่งเด้อโลกาพิเศษนี่บอกว่าพิเศษนี่จีเสียไม่ยิ่งลูกแล้วเดี๋ยวลูกเล็บบูได้บีก็สมัยเช็ดมาตัวเรื่องตัวนี้มีอาชีพเหรอ ถ้าจะเอาที่ที่จะอยากก็อยู่ได้สักสิบวันได้สักนาทีลูกเด็กก็ลูกบ้าอะไรสักเรื่องนี้สักเรื่องนี้ไรด่านเนี่ยยุบบ้าจีลาลาเนี่ยสิ่งนี้ยิ่งยุบยิ่งเนี่ยสิ่งจีนยุบจีเลยสิ่งอื่นยุบบ้าอื่นลาลาเนี่ยสิ่งชั้นใดยิ่งยุบบ้าชั้นใดลาลาสิ่งนี้ได้ยิ่งยุบบ้าเนี่ยได้ลาลา สิบุยยูบุเรสิเนียยูเนียเดสิลองยูลองเดสิเซียยูเซียเดสิเนยูสุรา
ที่สิ่งสิ่งนั้นเราไล่นี่ละกิริยาสิ่งนั้นเราตุไล่นี่ละกิเลสอาโสระบูรณะเดียร์ลองได้เดียร์บูลองยายาเดียร์ลองได้เดียร์ลองยายนิจายาเดียร์บูลองนิจายาละกิริยาเจ้ามาอย่ารู้จุดดูที่สิ่งมันยิ่งยิ่งมันยิ่งบูอย่าสิ่งมันยิ่งบูส่วนเอียร์เราเลยมะกองบูซาเราเลยมะกองเดียร์แท้เราเลยมะกองบูขนาดมันยิ่งหนาบูอย่า ถ้าจะอนาบานาลูกอยากได้ดวงเลี้ยวเลี้ยวมันได้เรื่องเรื่องยามยาลูกบีเรื่องสิ่งเป็นยังไงโยกีอนาบานาลีพ่อเปียเลยอนาบานาส่วนเลยอายุรีพ่อเรื่องสิ่งเรื่องยิ่งสิ่งเรื่องยิ่งอะไรก็จะร้องมันยิ่งเรื่องสิ่งเรื่องนี้ขนาดนี้โอ้ดาริอับเชนีวาลาดาริอับเชนีวาลา ฮานาบามันเยจาบาลาเสียยาบาลาสูบยาจาบาลาโลติลาโรราเด็กเกลือเยเด็กเกลือดีบาลีจ้ะเด็กเกลืออัฐโอเยเด็กเกลือดีราโกยเสกลีเด็กเกลือเนี่ยยิงซ้ำจุลาเร่ร้านยิงลาลาเสกลีนี้เสกลีนี้เราโยกลีบานี้ กายละหุดาสิกาละหุดาเปาะฟ้าลาลาสิเลปาะฟ้าลาโรยุกลีเลปาเปาะฟ้าลาเรสิดีจีเลนาโรยุบานจีลาเรเดี๋ยวอามาทุเดบุสิเป็นยินเดบุกุมยันนาจีอะไรก็บุกตูนีลาจีสิจีเดบุกุสระบามาเลเดียบามาตุรกันเลจุสเซียบามาตุรกันเล พี่เสียไม่ใช่ผู้ยาดูเรียอารมณ์อัธรเดชามาเดี๋ยวกี้ยาที่ตัวบริลีกูยกี้กูไรก็บาลูนีบาตเลดูมีเย่กูเย่สิกลีลีกูพี่ได้พี่ได้โยนีมาพี่ได้บาลูนีบาตเลดูมีเย่เอ้ยที่นี่เราละยาเด็ก มาดีดีรู้สึกดีเย่ไงอันนั้นตัวบริยุทธ์ตัวบริอากงลูกตีลาโรเลยแต่ได้ยังเสียงยังลูกอ่ะนะเออเราที่โซเลยสิเสียงมันเย่เสียงกระซานนี่เลยเสียงลูกชานนี่เลย สิ่งนี้อันนี้เลยสิ่งใดอายุนี้อันนี้เลยสิ่งเสียเสียอะไรด้วยเจ้ามีสิ่งนี้อันนี้เอ็ดูเลยมันเบี้ยวอยู่ยาซาลูเลยซาเจนสิ่งใดไม่ใช่หรอจ้าลาโรดาริมยานลายนี่เจนสิบากูนาลาลูกอาจีมันเบี้ยวไม่รู้อันนี้เด็ดดูมาไทยเด็ดดูมันเบี้ยวเด็ดดูมาสั่นเด็ดดูแต่ช่วยดูเรีย เราไปอยู่สิโกเน่เราอยู่นะเดี๋ยวดีเราโกน่ามโหฟูอารมณ์มันจ้าลุ่มลุ่มกี่ดีตาดีเย่ลูกสาวมือเรียวมือลุ่มเชื่อเรื่องเดี๋ยวดีเรียบบุกเลยโซราตัวเราบ้างเนี่ยพลุลาลาบารีเนี่ยไปจุยจุยบารีเนี่ยไปจงจงเดี๋ยวทำมาอะไรเสียงพี่โดนดีละกี่ดีตา อาบูเดอเราได้ดินเนี่ยในแต่ยันเนี่ยเอาหนีเราละเสียงยีเนี่ยปุ๊กุรีเพราะว่าโซระยิ่งเจนเนี่ยเพราะว่าไปเชื่อมาถ้าจะเดียอัธรเดนเนี่ยชีวายเดอลุงยันเนี่ยปุ๊กุลุงมวยเนี่ยลุงเชียวเนี่ยปุ๊กุมีดาสุยเนี่ยเสียงเชียวเนี่ยปุ๊กุรีเอ็นเวียเนี่ยตัวเราเนี่ยเสียงบุญเราเนี่ยเนี่ยปุ๊กุลุงงานการงานเนี่ยเพราะว่า เสียงเชื่อถือในเรื่องปกติเดียร์อาทุ่นเนี่ยเดี๋ยวเดียร์
อาบัติทุกข์อาหุลุอะบะลุดีลุอะบะลุอาหุลุเนี่ยเนี่ยน่ะน้าหนอกเด้อามะจินเนี่ยผู้บาผิดเด้เนี่ยผิดเด้อลุลุอะล่ะเลยลุเนี่ยลุตาลุเนี่ยล่ะจอจินเนี่ยหมู่เดียวมะจินเนี่ยหมู่เดียวอศีบีหมู่เดียวไม่เป็นโลกตะบาวะเตียรี่กูอ่ะกิริตาซวยอ่ะนอกกูไล่ตาบ่ฮู้กูอุบัตตนากูญาณเนี่ยกูก็สิ้นจริงพี่แล้วสิ้นจริงเนี่ยพวกกูอ่ะกูเตียรี่เนี่ยกูนี่ล่ะ ဘုသူဘာမှာမကိလေသာကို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 ကံကုသန္တာမှာကိလေသာအမှုရအလောင်တတ်နေနေတဲ့ကြနေအောင်ရှော့ချတာဗျာတသိဉေနဲ့ပုဂ္ဂိုလ်အတိညာဆုံးဖြတ်ချက်မှန်ကန်တယ်ကိုတရားအားထုတ်နေတာစိတ်ကလေးငြိမ်းတော့တရားမှန်လာတယ်အစဉ်ပြေနေပေါ့ဗျာမငြိမ်းနဲ့စိတ်ဆိုချွေးပြန်နေတာကြိုက်ခဲနေတာစိတ်တွေဟိုရောက်တည်းရောက်ဖြစ်နေတာပြန်မှားပါတယ်စိတ် စိတ်မငြိမ်နဲ့တရားထိုင်တော်တော်ပြန်မှန်းနေဗျာစိတ်ရဲ့သဘောလေးတွေတည်ပြီးတော့နောက်ကနေစင်းခြင်းနေတရားသဘောလေးတွေဖြစ်လိုက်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 တည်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 ဘယ်ရန်လေးလေးပေါ်လဲပြောလဲပြောလဲပြောလဲပေါ်လဲပြောလဲပြောလဲမွေးလဲဒီလိုက်ပါလားလို့တည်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 သွားတော့တာတဲ့အကြောင်းတဲ့ဒီလို့ဒီဟာယောဂီများတကယ်ကိုဘာလို့ရမှာလဲဆိုရင် ကျိုးစားမှာဗျာခင်ဗျားတို့ကျေတူဒီလုတ်တွေဟာမဖြစ်မနေကိုလောရမှာတဲ့ဘာဖြစ်လို့လဲတကယ်ကောင်းတဲ့အလုပ်ပါဒီဝိပဿနာအလုပ်ကခန္ဓာဗရမဖြစ်ပြပေါ်ပြအနေစာဒုက္ခအနတ္တကိုသိနိုင်တယ်ဟောတမာရီနောက်ပါပညာမှတ်ခင်နေဝဲလောကပါလဲပဲနေသက်ထိုင်သက်ပြောတဲ့ဆိုတတ်လာတာဒီတရားအထုတ်မှာ တန္တရာအတွက်လည်းပဲသူတော်ကောင်းတွေတန္တရာတိတ်စက္ကန့်ရအောင်လုပ်တာလေဒီဝိပဿနာတရားပါတဲ့အဲကြောင့်ကြိုးစားပွားများအထုတ်မှာအထုတ်ရင်အထုတ်သလောက်ကိုယ်အတွက်ခီးပေါက်တယ်အထုတ်ရင်အထုတ်သလောက်ကိုယ်အတွက်တန်ဖိုးကြည့်တယ်အထုတ်ရင်အထုတ်သလောက်ကိုယ်အတွက်သူတော်ကောင်းတွေဟိုတန်ဖိုးရှိတဲ့အလုပ်ပါဆိုတာကိုသဘောကျပြီ ဝိပဿနာအလုပ်ကိုဆက်လက်ရှုမှတ်ပွားများအထုတ်နေကြတဲ့ယောဂီပုဂ္ဂိုလ်များဟာအချိန်ရှိတဲ့အတွက်ကြောင့်မို့လို့တရားအလုံးချုပ်နိုင်ကြပါပြီ။ဒီနေ့တာအထုတ်အပ်သောအကျင့်ပฏิပတ်ဖြင့်ဘုရားတရားသံဃာယရဏသုံးပါးတို့အား အမြဲဆုံးပူဇော်ကြရအောင်အိမာယဓမ္မာနုဓမ္မပฏิပတိယဘုဒ္ဓံဘုဇေမိဣမာယဓမ္မာနုဓမ္မပฏิပတိယ ဓမ္မံဘုဇေမိဣမာယဓမ္မံဓမ္မပฏิပတိယဓမ္မံဘုဇေမိဣမာယဓမ္မံဓမ္မပฏิပတိယ လောကတရာတယကိုပါအလျောဖြစ်သောဣယချင်းမြတ်ပฏิပတ်ဖြင့်ဘုဒ္ဓံမြတ်စွာဘုရားကိုဘုဇေမိဘုဇောပါယေရှင်ဘုရား ဣမာယဓမ္မာနုဓမ္မပฏิပတိယလောကုတ္တရာတယကိုပါအလျောဖြစ်သောဣယချင်းမြတ်ပฏิပတ်ဖြင့်ဓမ္မတရားတော်မြတ်ကို ဘုဇေမိဘုဇောပါယေရှင်ဘုရား
Vimāya Dhammānu Dhamma Vadimaniya Logodarandaya Kova Alayavjada Iyajimya Vadimabye Bhanga Bhagaro Bhango Bhusemi Bhusa Vahijimaya Iyaniya Bhunai Janodo Dajo Vilo Ado Vado Dana Kudo Vila Kudo Bhavana Kudo Asashido Adududo Kudo Doi Apo Bhagago Sheshe Bhava Yaku Bhava Dosa Jagunda Amiyabha Apo Bhava Sayadama Asatayi Alunga Kuku Amandava Amyabhi Vivagoyi Amyayajayi Kusainabhya Jyama Chanda Vanda Jati Shitya Vasi Kunda Kuda Amiya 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 Yurambu Java Kunda Adu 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 Kuda Amiya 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 Yurambu Java Kunda Adu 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 Kuda Amiya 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 Yurambu Java Kunda Adu Adu Adu